一、巴士。 巴士。 坐巴士。 坐巴士。 二、飛行機。 飛行機。 飛行機。 坐飛行機。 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 三、車仔。 車。 車仔。 阿哥昨晡日牽新車仔。 阿哥昨晡日牽新車。 阿哥昨晡日牽新車仔。 四、自行車、腳踏車。 鐵馬。 自行車、腳踏車。 騎自行車愛注意車仔。 騎鐵馬愛注意車。 騎自行車愛注意車仔。 五、奧多拜。 奧多拜。 騎奧多拜。 騎奧多拜。 六、計程車、タクシー。 計程車。 計程車、タクシー。 落大雨，打電話喊計程車好咧。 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 七、公園。 公園。 公園。 老人家在公園肚行棋仔。 老人家在公園肚行棋。 老人家在公園肚行棋仔。 八、汽車。 汽車。 汽車。 九、騎。 騎。 騎車仔愛注意安全。這自行車恁高，等你下大正做得騎。 騎車愛注意安全。這鐵馬恁高，等你較大正做得騎。 10、山。 山。 山、山。 高雄港有當多山。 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 11、手機。 手機。 手機。 緊上手機，目珠會壞忒。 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 12、 電話、電話。 電話。 電話、電視。 有事情就打電話分阿明。 有事情就打電話分阿明。 有事情就打電話分阿明。